동심으로 함께 고백합시다. 하나님 앞에 하나님 내가 이것을 믿습니다. 이렇게 고백하면서 우리 이 시간 하나님 앞에 예배를 드렸으면 좋겠습니다. 우리 함께 사도신경 하시겠습니다. 시작! 나는 전능하신 아버지 하나님 천지의 창조주를 믿습니다. 나는 그의 유일하신 아들 우리 주 예수 그리스도를 믿습니다. 그는 성령으로 잉태되어 공정녀 마리아에게서 나시고 본디오 빌라도에게 권한을 받아 십자가에 못 박혀 죽으시고 장사된 98일 만에 지정과 가운데서 다시 살아나셨으며 하늘에 오르시어 전능하신 아버지 하나님 우편에 앉아 계시다가 거기로부터 살아있는 자와 죽은 자를 심판하러 오십니다. 나는 성령을 믿으며 거룩한 공교회와 성도의 교제와 죄를 용서받는 것과 몸의 부활과 영생을 믿습니다. 아멘. 우리 더 큰 목소리로 아멘 해봅시다. 아멘. 그럼 더 큰 목소리 아멘. 아멘. 여러분 우리는 이것을 믿습니다. 하나님께서 예수 그리스도를 통해 우리 예수님을 통해 하나님이 나를 얼마나 사랑하시는지를 예수님을 통해 증거하셨다는 것을 우리는 믿습니다. 예수님이 이 땅에서 내 죄를 대신해서 죽으시고 또 부활하심으로 나 또한 그 소망을 품을 수 있는 자격을 허락해 주셨다는 것을 우리는 믿습니다. 아멘이십니까? 네. 아멘. 여러분 오늘은 방학이 이제 막 시작이 되고 있습니다. 그렇죠? 벌써 방학을 한 친구들도 있을 거고 다가올 방학 시작을 기다리시면서 애타는 마음으로 기다리시는 분들도 아마 있을 것 같습니다. 여러분들 방학이 시작되면 이제 또 학기 중에 하지 못했던 여러 가지 또 계획들과 여러 생각들로 이제 방학을 또 보내실 텐데, 여러분 오늘 예배 가운데 하나님께서 여러분에게 여러분의 방학들을 어떻게 보내셔야 되는지 분명히 말씀하실 거라고 저는 믿습니다. 어떤 마음으로, 어떤 방향으로 방학을 잘 보내야 되는지를 하나님 분명히 말씀하실 거라고 저는 믿습니다. 여러분들 이 시간 우리가 함께 찬양하고 또 말씀 듣고 기도할 때 하나님 앞에 물으시고 고민하시고 그런 시간이 되셨으면 좋겠습니다. 아시겠죠? 네. 감사합니다. 여러분 그래서 우리 시간 우리 친구들과 함께 방학을 시작하는 우리 친구들과 참 예수님이 나한테 어떤 의미인지, 하나님이 예수님을 이 땅에 왜 보내주셨는지, 나한테 예수님은 어떤 의미인지를 좀 고백할 수 있는 찬양을 같이 나눴으면 좋겠다는 생각이 들어서 예수 생명이라는 찬양을 좀 함께 나누려고 합니다. 우리가 함께 왔는 찬양 이름이 뭐죠? 예수 세대죠, 그렇죠? 예수 2탄으로, 예수 세대 다음에 2탄으로 예수 생명이라는 찬양을 좀 가져왔어요. 많이 낯설 수도 있지만 여러분들 이 찬양 우리 또 10대잖아요. 그래서 이 찬양 함께 들으시고 또 고백하시면서 하나님 앞에 예수님이 어떤 의미인지 함께 고백하는 그런 시간 되셨으면 좋겠습니다. 함께 고백하시겠습니다. 예수 생명으로 살아가리.
우리 소망 되신 예수님께 우리 영광의 박수 올려드립시다. 할렐루야. 주님 우리와 함께 하십니다. 주님 나는 갈 수 없는 그 길을 함께 하십니다. 하나님 감사합니다. 할렐루야. 아멘. 여러분 이 시간 우리 함께 고백합시다. 예수님만이 여러분 더 큰 목소리로 예수님만이 내 소망 되십니다. 더 큰 목소리로 예수님만이 내 소망 되십니다. 우리 옆 사람 바라보고 예수님만이 네 소망 되십니다. 아시겠어요? 좋아요. 우리 이 시간 우리 소망 되신 예수님 함께 기쁨으로 찬양합시다. 아멘. 아멘. 우리 함께 박수 치시면서 우리 소망 되신 예수님 함께 찬양하시겠습니다. 다시 생명의 주
예수님께서 이 땅에 오신 이유, 예수님이 그 죄악 속에 이 죄악 가득한 이 땅 가운데 한없이 낮아지셔서 이 땅에 오신 이유, 하나님의 그 놀라운 사랑을,
나를 향한 그 사랑을 증거하시기 위하셨음을 우리가 믿습니다. 하나님, 내가 예수님께서 하나님의 사랑을 증거하시기 위해, 나를 향한 그 하나님의 사랑을 증거하시기 위해 이 땅에 오셨다는 것을 내가 믿습니다. 하나님, 이 시간 나에게 은혜 부어주셔서, 하나님 이 시간 나에게 말씀으로 은혜 부어주셔서, 하나님 내가 그 사랑을 충분히 느끼고 또한 그 사랑을 전하는 내가 될 수 있도록 은혜 부어주시옵소서. 하나님 나에게 믿음을 허락하시고 그 말씀으로 나에게